ముందుగా బోన్లెస్ చికెన్ తీసుకుని అందులో పసుపు, సాల్ట్, చిల్లీ పౌడర్, ధనియా జీరా పౌడర్, అల్లం వెల్లుల్లి పేస్ట్, కోకోనట్ పౌడర్, మిక్స్ చేసుకోవాలి. కొంచెం గరం మసాలా కూడా యాడ్ చేస్తున్నాము. ఇలా బాగా మ్యారినేట్ చేసి 15 మినిట్స్ ఫ్రిడ్జ్లో పెట్టుకోవాలి. తర్వాత స్టవ్ వెలిగించి కడాయి పెట్టుకొని నెయ్యి వేసుకొని సేమియాని బాగా వేయించుకోవాలి. సేమియాని ఇలా కలర్ చేంజ్ అయ్యే వరకు వేయించుకోవాలి. తర్వాత ఒక ప్లేట్లో తీసుకుని పక్కన పెట్టుకోవాలి. ముందుగా కడాయి తీసుకొని ఆయిల్ వేసుకున్నాము. కొంచెం నెయ్యి కూడా యాడ్ చేసుకోవాలి. అది హీట్ అయ్యాక అందులో బిర్యానీ ఆకు, సినమన్, లవంగాలు అండ్ ఇలాచి యాడ్ చేసి కొంచెం ఫ్రై చేసుకోవాలి. అవి కొద్దిగా ఫ్రై అయిన తర్వాత ఇప్పుడు చికెన్ యాడ్ చేసుకోవాలి. కొంచెం ఆయిల్లో ఫ్రై చేసిన తర్వాత లిడ్ పెట్టి 5 మినిట్స్ కుక్ చేసుకోవాలి. చికెన్ 70% కుక్ అయిపోయింది. ఇప్పుడు దీంట్లో సేమియా యాడ్ చేసుకోవాలి. ముందు చికెన్ని ఈవెన్గా ఇలా స్ప్రెడ్ చేసుకొని దానిపైన సేమియా వేసుకోవాలి. ఇప్పుడు వాటర్ కూడా యాడ్ చేసుకోవాలి పైనుంచి. 1 కప్ సేమియాకి 1 కప్ వాటర్, ఆ క్వాంటిటీలో తీసుకోవాలి వాటర్ని. కొంచెం నెయ్యి కూడా యాడ్ చేసుకోవాలి పైన. లిడ్ పెట్టి 5 మినిట్స్ కుక్ చేసుకోవాలి. 5 మినిట్స్ తర్వాత సేమియా బాగా కుక్ అయిపోయింది. బిర్యానీ రెడీ అయింది. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసుకుందాం. సేమియా బిర్యానీ రెడీ. చాలా టేస్టీగా ఉంటుంది. ఒక్కసారి ట్రై చేయండి. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్ యూ ఫర్ వాచింగ్.